ދިވެހި މި ވެށީގެ ޕޮޑްކާސްޓަށް މަރުޙަބާ. މި ޕޮޑްކާސްޓްގެ މަގްސަދަކީ އަހަރެން، އުމޭ، އަދި މި ޕޮޑްކާސްޓްގަ ބައިވެރިވާ އެހެން މެހެމާނުން ވެސް ދިވެހި މި ވެށީގަ ހިނގާ އެކި ކަންކަމާ ގުޅޭ ގޮތުން ދެކޭ ގޮތުގެ މައްޗަށް ބަސްބުނެ ޚިޔާލު ބަދަލުކުރުން. ދުނިޔެ ހޫނުވުމާ ރާއްޖެއާ ވާ ކޮން ބެހޭކަމެއް؟ ދިވެހި މިވެށި. އައްސަލާމު ޢަލައިކުމް. ދިވެހި މިވެށި ޕޮޑްކާސްޓްގެ ހަވަނަ އެޕިސޯޑަށް މަރުޙަބާ. 980ގެ އަހަރުތަކުގެ ފަހުކޮޅު ތަޖުރިބާކޮށްފައިވާ ދިވެހިންގެ ހަނދާނުގަ ހުރެދާނެ ކަމެއްގެ ވާހަކައިން ފަށާނަން. 987ގެ އޭޕްރީލް މަހުގެ 10އަކާ 12އާ ދޭތެރޭގަ ރާއްޖެއަށް އާދަޔާ ޚިލާފަށް އުދައަރާ، އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް، ޚާއްޞަކޮށް މާލެ ސަރަހައްދަށް ލިބުނު. އެ ގެއްލުންތަކުގެ އަގު 5 މިލިއަން ޑޮލަރަށް އެރިކަމަށް އަންދާޒާކޮށްފައިވޭ. އެ ކާރިސާއަށްފަހު އޭރުގެ ރައީސަކަށް ހުންނެވި ރައީސް މައުމޫން ޢަބްދުލް ޤައްޔޫމް މިކަމާ ގުޅިގެން ރާއްޖެއަށް އޮތް ކަންބޮޑުވުމުގެ ވާހަކަ ބައިނަލްއަގްވާމީ މައިދާނުގަ ފުޅާ ދާއިރާއެއްގަ ދައްކަވަން ފެށި. 987ގެ އޮކްޓޫބަރ މަހުގެ 19 ވަނަ ދުވަހު އެމެރިކާގެ ނިއުޔޯކްގަ އޮތް އަލިފްދާލްގެ އާއްމު މަޖިލިހުގެ ޖަލްސާއެއްގަ މި މައްސަލާގެ ކަންބޮޑުވުމާ ބެހޭ ގޮތުން ރައީސް މައުމޫން ތަގުރީރެއް ދެއްވި. އެ ތަގުރީރުގެ ސުރުޚީއަކަށް ބޭނުންކުރައްވާފައިވާ ބަސްކޮޅަކީ، The Rising Tide of Environmental Destruction. ދިވެއްސަށް ތަރުޖަމާ ކުރާނަމަ އަހަރެން ބުނާނީ، މި ބުނަނީ ތިމާވެށި ފަނާކުރުމުގެ އަރަމުންދާ ދިޔަވަރު މިހެންކަމަށް. ރައީސް މައުމޫނަށްފަހު ރާއްޖޭގެ ރައީސްކަން ކުރެއްވި ގިނަ މީހުން ވެސް ދުނިޔެ ހޫނުވުމާ އޭގެ ސަބަބުން މޫސުމަށް އަންނަ ބަދަލާ މިކަމުގެ ހިރާސް ނުވަތަ ރިސްކް ރާއްޖެއަށް އޮތް މިންވަރާ ބެހޭ ގޮތުން ބައިނަލްއަގްވާމީ މައިދާނުގަ އަޑު ހަރުކޮށް ވަކާލާތުކޮށްފައިވޭ. ނަމަވެސް އެ މައުލޫއަށް އެހެން ފަހަރެއްގަ ދިޔުމަށް އުއްމީދު ކުރަން. ދެން ކޮންމެއަކަސް 987ގެ އެ ތަގުރީރުގަ ރައީސް މައުމޫން ވިދާޅުވެފައިވަނީ، މި ހާދިސާގަ މީގެ ކުރިން ދުވަހަކުވެސް ނޫފުލޭ އުސްމިނަށް ރާއްޖޭގެ ކަނޑުގެ ލޮނުގަނޑު އުފުލިފައިވާ ކަމަށް. އަދި ވޭތުވެދިޔަ 7 އަހަރުގެ ތެރޭގަ މާލޭގަ ހިއްކާފައިވާ ބިމުގެ 30% ވަނީ މި އެއް ހާދިސާގަ ގިރާގެން ގެއްލި ގޮސްފާކަން. އުދައެރުމުގެ މި ތާރީޚީ ކާރިސާ ހިނގާފައިވަނީ ބޮޑުދިޔާގަ އުދައަރަން ދިމާވުމުގެ ސަބަބުން ކަމަށްވޭ. އަދި މި ހާދިސާޔާ ބެހޭ ގޮތުން 988ގަ ނެރުނު ދިރާސީ ހޯދުންތަކުން އެނގިފައިވަނީ، އުދާގެ ރާޅުތައް 16 ސިކުންތަށް 3 މީޓަރަށް ނުވަތަ ގާތްގަނޑަކަށް 10 ފޫޓުގެ އުސްމިނުގަ ހުރިކަމާ، ނެގި އެންމެ ބޮޑެތި ރާޅުތަކުގެ އުސްމިން އަންދާޒާކޮށްފައިވަނީ 5 މީޓަރު ކަމަށް. އެއީ ގާތްގަނޑަކަށް 16 ފޫޓަށްވުރެ އުސްކޮށް ހުރިކަމަށް. އަދި މި ރާޅުތައް އުފެދިގެން ރާއްޖެއަށް ދަތުރުކޮށްފައި ވަނީ 4000އާ 5000 ކިލޯމީޓަރާ ދެމެދުގެ ދުރު ހިސާބަކުން ކަމަށް. ފަހުގެ ހާދިސާއަކަށް ބަލާލާއިރު، ޚިޔާލަށް އަންނަނީ 2004 ވަނަ އަހަރުގެ ޑިސެމްބަރ 26 ވަނަ ދުވަހުގެ ހެނދުނު ރާއްޖެއަށާ ދެކުނު އޭޝިޔާގެ ސަރަހައްދަށް އެރި ބިޔަ ބޮޑު ސުނާމީގެ ހިތާމަވެރި ހަނދާން. އެ ބިޔަ ރާޅުތައްވެސް އުފެދިގެން އައީ ރާއްޖޭގެ ގާތްގަނޑަކަށް 3100 ކިލޯމީޓަރު ދުރުން އިންޑޮނީޝިޔާގެ ސުމާޓްރާ ސަރަހައްދުން. އަދި ރާއްޖެއާ ހަމަކުރިއިރު، ސުނާމީގެ ރާޅުތަކުގެ އުސްމިން ހުރީ 1 މީޓަރާ 5 މީޓަރާ ދޭތެރޭ ކަމަށް އެއް ރިޕޯޓް ބުނާއިރު، އެހެން ރިޕޯޓަކުން އަންދާޒާކޮށްފައި ވަނީ، ސުނާމީގަ އެންމެ އުސްކޮށް ރާޅު ހުރީ 3 މީޓަރާ 4 މީޓަރާ ދޭތެރޭ ކަން. އެއީވެސް ގާތްގަނޑަކަށް 987ގެ އުދާގެ ހާދިސާގަވެސް ރާޅުގެ އުސްމިން ހުރި މިންވަރުކަން ފާހަގަކުރެވޭ. ސުނާމީގެ ކާރިސާގަ ރާއްޖެއަށް 472 މިލިއަން ޑޮލަރުގެ އަދަދަކަށް ގެއްލުން ލިބިފައިވާ ކަމަށް އަންދާޒާކޮށްފައިވޭ. މި ދެ ހާދިސާއިން ލިބުނު ގެއްލުންތަކުގަ ބޮޑެތި ތަފާތުތަކެއް ހުރި ނަމަވެސް، މައްސަލަޔަކީ ހަމަ އެއް މައްސަލައެއް. އެއީ، ކަނޑުގެ ލޮނުގަނޑު އުފުލުމުގެ މައްސަލަޔާ، ރާއްޖެފަދަ ތިރި ޖަޒީރާ ގައުމަކަށް މިކަމާ ގުޅިގެން ކުރާނެ ގެއްލުމާމެދު އޮތް ކަންބޮޑުވުންތައް. އެންމެންވެސް ދަންނަ ހަގީގަތަކީ، ރާއްޖެ މި އޮތީ ހިންދު އެ މާ ކަނޑުތެރޭކަން. އަދި ރާއްޖެ އުފެދިފަ ވަނީ ދިރިއޮތް ގުދުރަތީ ކުދި ޖަޒީރާ ރަށްތަކެއްގެ ސިފައިގާ ކަން. އަދި މި ޖަޒީރާ ރަށްތައް އުފެދި އާލާވެފަ ވަނީ ގުދުރަތީ ދިރުންތަކެއް ކަމުގަވާ މުރަކައިގެ ފަރުތަކެއްގެ ބިންގަލެއްގެ މައްޗަށްކަމާ، މި މާހައުލު އާރާސްތުވަނީ ކަނޑުއަޑީގެ އާދަޔާ ޚިލާފު މުއްސަނދިކަމެއް ލިބިފައިވާ މަސްމަހާމެހީގެ ތަފާތު ދިރުންތަކުގެ އެތައް ހާސް ނަސްލެއްގެ އެހީގާކަން. ރާއްޖޭގެ ދިރިއޮތް ފަރުފަޅުތަކަކީ އޭގެ ޒާތުގަ ގުދުރަތީ ގޮތުން ދެމެހެއްޓިފާވާ ނިޒާމެއް. މިއީ މާކަނޑުގަ އޮތް ޖަޒީރާ ރާއްޖޭގެ ގުދުރަތީ ދިފާއީ ނިޒާމް ވެސްމެ. މީގެ މާނަޔަކީ ރާއްޖޭގެ މުރަކަ ފަރުތަކަކީ އޭގެ ޒާތުގަ ކޮންމެ ރަށެއްގެ ވަށައިގެންވާ އެ ރަށް ރައްކާތެރިކޮށް، ސަލާމަތްކަމާއެކު ދަމަހައްޓާ ނިޒާމެއްކަން. އަދި މި ފަރުފަޅުތަކުގެ މުއްސަނދިކަމަކީ ރާއްޖޭގެ އިގްތިސޯދުގެ މައިގަނޑު އަސާސް. ދެން ވިސްނާލަންވީ ތަންކޮޅަކީ، ރާއްޖޭގެ މި ޖަޒީރާ ރަށްތަކުގެ 80% ރަށަކީ، ކަނޑުގެ ލޮނުގަނޑަށްވުރެ 1 މީޓަރު ނުވަތަ 3.2 ފޫޓަށްވުރެ ތިރިކޮށް އުފެދިފާވާ ރަށްތައްކަން. އެހެންކަމުން ބޮޑުދިޔާގަ އުދައެރުމާ ސުނާމީ ފަދަ ހާދިސާއަކީ ރާއްޖޭގެ ހާލަތުގަ ކާރިސާއެއްކަން ޝައްކެއް ނެތް މިންވަރަށް ސާފުވާނެ ކަމަށް ގަބޫލުކުރަން. ރާއްޖޭގެ ރަށްތަކަށް އުދައެރުމަކީ ދިވެހިންނަށް އާކަމެއް ނޫން. ނަމަވެސް ސުނާމީއަކީ ވަރަށް އާކަމެއް. ކުރިން ބުނި ފަދައިން ރާއްޖޭގެ ރަށްތަކުގެ ސަލާމަތާ ރައްކާތެރިކަމަކީ ރާއްޖެ އުފެދި ދިރިއޮތް މާހައުލާ ގުޅިފާވާ ކަމެއް. ސުނާމީގެ ބިޔަ ރާޅުތައް ބުރަކި ޖެއްސީ ރާއްޖޭގެ ފަރުތައް ކަމުގަ ބުނޭ. މީގެ އިތުރުން ކުޅި، ފާ، ޗަސްބިން ފަދަ މާހައުލީ ނިޒާމްތަކަކީ ވެސް މިފަދަ ހާދިސާތަކުގަ ރަށުގެ ދިފާއެއްގެ ގޮތުގަ މަސައްކަތްކުރާ ތަންތަން. މިފަދަ ތަންތަން ނެތިދިޔުމަކީ ރާއްޖޭގެ ރަށްތަކުގެ ގުދުރަތީ ދިފާއީ ނިޒާމު ނެތިދިޔުން. ފަރުތަކުގެ ބަދަލުގަ ފާރު ރޭނުމަކީ އޭގެ ޒާތުގަ މިފަދަ ކާރިސާތަކުގަ ރައްކާތެރިކަން ލިބޭނެ ހައްލެއްކަމުގަ ބެލެވޭކަށް ނެތް. ނަމަވެސް ރާއްޖޭގެ އަދުގެ ހާލަތު ވަނީ ވަރަށް ބޮޑަށް ބަދަލުވެފަ. 2019ގަ ހަދާފާވާ ދިރާސީ ރިޕޯޓެއް ބުނާ ގޮތުގަ، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ގިނަ ރަށްތަކަށް ގެނެސްފާވާ ބަދަލުތަކުގެ ސަބަބުން މޫސުމީ ވިލުންވެރިކަން ނުވަތަ މޫސުމީ ހާދިސާތަކުން ސަލާމަތްކަން އޮތް މިންވަރު ވަނީ ދަށްވެފަ އަދި ދަނީ ދަށްވަމުން. މީގެ މާނަޔަކީ ގުދުރަތީ ފަރުފަޅުގެ ނިޒާމަށް ލިބިފާވާ ގެއްލުންތަކުގެ ސަބަބުން މިފަދަ ކާރިސާތަކުން ލިބުން އެކަށީގެންވާ ގެއްލުން މުސްތަގްބަލްގަ ބޮޑުވާނެކަން. ކަންމިހެން އޮތުމުން ދުނިޔެ ހޫނުވުމާ ގުޅިގެން ދުނިޔޭގެ މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން ކަނޑުގެ ލޮނުގަނޑު އުފުލުމާ، މޫސުމީ ހާދިސާތަކުގެ ބާރު ގަދަވުމުގެ ފުރުސަތު އުފެދިގެން ދިޔުމަކީ ރާއްޖެ ފަދަ ގައުމުތަކަށް އޮތް ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. މިހާ ހިސާބުން ޖެހިލާނަން ދުނިޔޭގެ މޫސުމަށް އަންނަމުންދާ ބަދަލުތަކުގެ ވާހަކަތަކަށް. ދުނިޔެ ހޫނުވަމުންދާ ވާހަކަތަކާ މިކަމާ ދޭތެރޭ ތަފާތު ސައިންސްވެރިންގެ އޮތް ކަންބޮޑުވުންތަކުގެ ވާހަކަ ބައިނަލްއަގްވާމީ ބޮޑު މައްސަލައެއްގެ ގޮތުގަ ދައްކަމުންދާތާ ދިގު ޒަމާންތަކެއް ވެއްޖެ. ބައެއް ފަރާތްތަކުން ބުނާ ގޮތުގަ ދުނިޔެ ހޫނުވުމަށް ފަހިވެގެން ދަނީ އިންސާނުންގެ އަމަލުތަކުން ކަމުގަ ސައިންސްވެރިން ބުނަމުންދާތާ މިހާރު އެއް ގަރުނު ވެއްޖެ. އަދި މިހާރު މީ ދުނިޔޭގެ ސައިންސްވެރިންގެ ގާތްގަނޑަކަށް 97% އިއްތިފާގުވެ ބަލާގެންފާވާ ހަގީގަތެއް. ސައިންސްވެރިންގެ މެދުގަ ކަމަކާ ގުޅޭ ގޮތުން މިފެންވަރުގެ އެއްބަސްވުމަކަށް އައުމަކީ ވެސް ނާދިރު ކަމެއް. އެއީ ސައިންސަކީ އަބަދުވެސް އިތުރު ހޯދުންތަކުގެ އަލީގަ ބަދަލުވުމުގެ ފުރުސަތު އޮންނަ ކަމަކަށް ވާތީ. ސައިންސަކީ އޭގެ ޒާތުގަ ގިނަ ތަހުލީލްތަކާ ދިރާސާތަކެއްގެ އަލީގަ ހޯދާ ހޯދުންތަކެއް. އެހެންކަމުން ދުނިޔޭގެ މޫސުމީ މުޅި ނިޒާމު ދަސްކުރާ ސައިންސްވެރިން މިފަދަ ވާހަކަތައް ދައްކަނީ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން ދިގު ރާސްތާގަ އެއްކުރަމުންދާ ޖުމްލަ ދިރާސީ މައުލޫމާތުތަކެއްގެ އަލީގަ. މި ހޯދުންތަކުން އެމީހުން ބުނަމުންދަނީ ދުނިޔެ ހޫނުވަމުންދާ ސަބަބަކީ އިންސާނުންގެ ބޭނުންތައް ފުއްދުމަށް އަންދަމުންދާ ތެޔޮ، ދެލި އަދި ގޭސް ނުވަތަ އިނގިރޭސި ބަހުން ބުނާނަމަ ފޮސިލް ފިއުއަލް އެންދުމުގެ ސަބަބުން ޖައްވަށް ދޫވެ، ޖައްވުގަ ހިފެހެއްޓެމުންދާ ކާބަން ނުވަތަ ގެނދަބުޅީގެ ފަށަލަ އިތުރުވެ، އަދި ބޯވަމުންދާ މި ފަށަލާގެ ސަބަބުން ދުނިޔޭގެ ބިމަށާ ކަނޑުތަކަށް ފޯރާ އިރުގެ ދޯދީގެ ހޫނު އަނބުރާ ބޭރުވުމަށް ހުރަސްއެޅޭތީ. މިއަށް މި ކިޔަނީ ގްރީންހައުސް އިފެކްޓް. މި މައްސަލަ އިތުރަށް ފުޅާވެގެންދާ އަނެއް އަމަލަކީ، ޖައްވުން ކާބަން ނެގުމަށް އެހީވާ އެމެޒަން ރެއިންފޮރެސްޓް ފަދަ ދުނިޔޭގެ މާސިންގާ ޒަމާންވީ ގަދީމީ ރުއްގަހުގެ ގުދުރަތީ މުއްސަނދި ސަރަހައްދުތައް ނައްތާލަމުންދާ މައްސަލަ. އެމެޒަންގެ ގުދުރަތީ ނިޒާމަކީ ދުނިޔޭގެ ފުއްޕާމޭ ކަމަށް ބައެއް ފަރާތްތަކުން ސިފަކުރޭ. މިއާ އަޅާކިޔުމުން ރާއްޖޭގެ މިސާލެއް ނަގާނަމަ، އަހަރެމެންގެ ފަރުތަކަކީ ކަނޑުގެ ރެއިންފޮރެސްޓް ކަމުގަ ތިމާވެށީގެ ބައެއް އެދުރުން ސިފަކުރޭ. އަހަރެމެންގެ ފަރުތަކުގެ ނިޒާމަކީ ވެސް ކާބަން ހިފަހައްޓާދޭ މުހިއްމު ނިޒާމެއް. ކުރިން ބުނި ގްރީންހައުސް އިފެކްޓްގެ ސަބަބުން މުޅި ދުނިޔޭގެ ފިނިހޫނުމިނަށް ބޮޑު ބަދަލެއް އައިސް، ދުނިޔޭގެ ފިނިހޫނުމިން ވަކި މިންގަނޑެއްގަ ހިފަހައްޓާދޭ ގަނޑުފެނުގެ ނިޒާމު ވިރެމުން ގޮސް، ކަނޑުގެ ލޮނުގަނޑު އުފުލުމަށް ހުށައެޅޭ. މީގެ އިތުރުން ހޫނު ބޮޑުވުމުން އާއްމުކޮށް ހިނގަމުންދާ މޫސުމީ ކަންކަމަށް ނޭދެވޭ ބަދަލުތަކެއް އައިސް، މިސާލަކަށް ކޮޅިގަނޑުތަކުގެ ބާރު ގަދަވެ، ތޫފާންތަކަށް ބަދަލުވެ، މޫސުމީ ކާރިސާތަކަށް ހުށައެޅުމުގެ ފުރުސަތު ބޮޑުވޭ. އަދި މިކަމުގެ ސަބަބުން ކަނޑުގެ އައްސޭރިފަށުގަ އާބާދުވެފައިވާ ސަހަރުތަކާ، ރާއްޖެ ފަދަ ތިރި ޖަޒީރާ ގައުމުތަކަށް އޭގެ ނުރައްކާ ކުރިމަތިވުމުގެ ފުރުސަތު ބޮޑުވެގެންދޭ. ނިމިދިޔަ އޮކްޓޫބަރު މަހުގެ ފަހުކޮޅު މެކްސިކޯގެ ޕެސިފިކް ކަނޑުގެ އައްސޭރިފަށުގަ އޮންނަ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ބަރޯސާވާ ސިޓީއެއް ކަމުގައިވާ އަކަޕުލްކޯއަށް އެރި މޫސުމީ ކޮޅިގަނޑެއް އާދަޔާ ޚިލާފް ބާރުމިނުގަ ތޫފާނަކަށް ބަދަލުވެ، އެ ސިޓީއިން މީހުންނަށް ސަލާމަތީ ފިޔަވަޅު އެޅުމުގެ ފުރުސަތުވެސް ލިބިފާ ނުވާކަމުގެ ޚަބަރު އިވިގެންދިޔަ. އެސޯސިއޭޓެޑް ޕްރެސް ނޫހުގެ 26 އޮކްޓޫބަރު 2023ގެ ޚަބަރެއް ބުނި ގޮތުގަ، އުފެދުނު ކޮޅިގަނޑުގަ ގަޑިއަކު 70 މޭލު ބާރުމިނުގަ ޖެހުނު ވައި، 12 ގަޑިއިރުގެ ތެރޭގަ 160 މޭލު ބާރުމިނަށް ބަދަލުވި ގޮތަކީ ހައިރާންކުރުވަނިވި ކަމެއް ކަމަށް، އަދި މިއީ މިހާތަނަށް މިފަދަ ކޮޅިގަނޑެއް ތޫފާނަކަށް މި އަވަސްމިނުގަ ބަދަލުވިކަން ފާހަގަކުރެވުނު ފުރަތަމަ ހާދިސާކަން ފާހަގަކޮށްފައިވޭ. މީ ކުރުގޮތަކަށް ދަންނަވާނަމަ، ދުނިޔެ ހޫނުވުމާ، މޫސުމީ ގޮތުން ބަދަލުތައް ވަމުން ދިޔުމާ، އަދި ކަނޑުގެ ލޮނުގަނޑު އުފުލުމަށް ދިމާވާ މައިގަނޑު ސަބަބުތަކާ އެފަދަ ކާރިސާތައް އުފެދިގެންދާ ގޮތުގެ މިސާލެއް. މިވާހަކަ ދައްކާއިރު ބަލާލަންޖެހޭ މުހިއްމު އެހެން ނުކުތާއަކީ، ސެޕްޓެމްބަރު 2023ގެ އިންތިޚާބީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު 14 އޮކްޓޫބަރު 2023ގަ އަލްޖަޒީރާއަށް ދެއްވި ބަސްދީގަތުމެއްގަ ނޫސްވެރިޔާގެ ސުވާލަށް ދެއްވި ޖަވާބު. ނޫސްވެރިޔާ ސާމީ ޒައިދާންގެ ސުވާލުގަ ފާހަގަކުރެއްވީ، ދުނިޔޭގެ މޫސުމަށް އަންނަ ބަދަލުތަކާ ހަވާލާދީ، ސައިންސްވެރިން ބުނާ ގޮތުގަ، 2050 ވަނަ އަހަރު އަންނަން ވާއިރު، ރާއްޖޭގެ 80% ރަށްތަކަށް އޭގެ ނޭދެވޭ އަސަރު ކޮށް، މީހުންނަށް ނޫޅެވޭނެ ހާލަތެއް އައުން އެކަށީގެންވާ ކަމަށް. މި ސުވާލުގެ ޖަވާބުގަ ޑޮކްޓަރ މުޢިއްޒު ވިދާޅުވީ، މި ވާހަކަތައް ދައްކާތާ 50އަކަށް އަހަރު ވެއްޖެ ކަމަށް، ނަމަވެސް މިކަން ރާއްޖެއިން ފެންނަން ނެތްކަމަށް، މީހުން އަމިއްލައަށް އައިސް ރާއްޖެ އޮތްގޮތް ބަލާފިނަމަ، މީ ތެދެއް ނޫންކަން ފެންނާނެ ކަމަށް، އަދި މީ އެހާ ސީރިއަސް މައްސަލައެއް ނޫން ކަމަށް. އަދި ރާއްޖޭގަ ބިންމަދުވުމުގެ ސަބަބުން ބިން ހިއްކަން ޖެހޭ ކަމަށް، މިހާރު ރިސޯޓް ހެދުމުގަ ވެސް ގެންގުޅޭ ޓްރެންޑަކީ ހިއްކުން ކަމަށާ، މިކަން ކުރުމުގަ ރާއްޖޭގެ މުރަކަތައް ރައްކާތެރިކުރުން ޔަގީންކުރާ ކަމަށް. ޑޮކްޓަރ މުޢިއްޒުގެ މި ޖަވާބަކީ މި މައްސަލައަށް އެމަނިކުފާނު އަދި މާ ފަރިތަވެފަ ނެތުމުން ދެއްވި ޖަވާބެއް ކަމަށް ވުން ވަރަށް އެކަށީގެންވޭ. ރައީސް މައުމޫން ޢަބްދުލް ޤައްޔޫމް 1987ގެ މޫސުމީ ކާރިސާއާ ގުޅިގެން ކުރެއްވި މަސައްކަތްތަކާ، އޭގެ ފަހުން މި ވޭތުވެދިޔަ 36 އަހަރުގެ ތެރޭގަ އައި ރާއްޖޭގެ ތަފާތު ރައީސުން ބައިނަލްއަގްވާމީ ފޯރަމްތަކުގަ ދައްކަވާފައިވާ ވާހަކަތަކަށް ޑޮކްޓަރ މުޢިއްޒު އަހުލުވެރިވެފަ ނުވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. ދުނިޔޭގެ މޫސުމަށް އަންނަ ބަދަލުތަކަކީ ސައިންސްގެ އަލީގަ ޝައްކެއް ނެތް މިންވަރަށް އެނގި ހާމަކުރަމުންދާ ކަމެއް ކަމަށް ވީ ނަމަވެސް، ދުނިޔޭގެ މޫސުމަށް ބަދަލުތަކެއް އަންނަކަން ބަލާގަތުމަށް އުޒުރުވެރިވެ، މިކަމަށް ހައްލެއް ހޯދުމަށް ހުރަސްއެޅުމަށްޓަކާ، ތެލާ ދެއްޔާ ގޭހުގެ ވިޔަފާރިތައް ހިންގާ ފަރާތްތަކުގެ ބާރާ ނުފޫޒު އިންތިހާޔަށް ފޯރުކުރާ ކަމަކީ ވެސް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ބައިނަލްއަގްވާމީ ފެންވަރުގަ ދެކެވޭ ވާހަކަތަކެއް. އަހަރެންގެ އުއްމީދަކީ ޑޮކްޓަރ މުޢިއްޒު އަލްޖަޒީރާއަށް ދެއްވި ޖަވާބަކީ މިފަދަ ނުފޫޒަކާ ގުޅިފައިވާ ޖަވާބެއް ނޫން ކަމަށް. އަދި ދުނިޔެ ހޫނުވުމާ ގުޅޭ މޫސުމީ ކާރިސާތަކަށް ރާއްޖެ ހުށައެޅިފައިވާ މިންވަރު ސައިންސްގެ އަލީގަ ސާފުކޮށް އެނގި ހާމަވެފައިވާ އިރު، ދިވެހިރާއްޖޭގެ ރައީސްކަމުގެ މަގާމުގެ މަސްއޫލިއްޔަތާ ހަވާލުވާ އިރު، އެމަނިކުފާނު މި ހައްސާސް މައްސަލަ ފުންކޮށް ދެނެގަތުމަށް ކުރިއަށް އޮތްތާގަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް. ދުނިޔޭގެ ސައިންސްވެރިން އިއްތިފާގުވާ މޫސުމީ ބަދަލުތަކާ ބެހޭ ދިރާސީ ހޯދުންތަކުގެ އަލީގަ، އަލިފްދާލްގެ ސެކްރެޓަރީ ޖެނެރަލް އެންޓޯނިއޯ ގުޓޭރެސް އިންސާނިއްޔަތަށް ރަތުގެ އިންޒާރުގެ އިއުލާނެއް 2021ގަ ކުރެއްވި. މިއީ ބައިނަލްއަގްވާމީ ފެންވަރުގަ މިކަމުގެ ކަންބޮޑުވުން އޮތް މިންވަރު ރަމްޒުކޮށްދޭ އިންޒާރެއް. ދުނިޔޭގެ ފިނިހޫނުމިނުގެ ރިކޯޑްތައް ބަލަމުންދާ އެކި ބައިނަލްއަގްވާމީ އިދާރާތަކުންނާ މުއައްސަސާތަކުން ނެރެމުންދާ ދިރާސީ މައުލޫމާތުތަކުގެ އަލީގާ ބުނަމުންދަނީ، ދުނިޔޭގާ ފިނިހޫނުމިނުގެ ރިކޯޑްތައް ނަކަލްކުރަން ފެށުމާ ހިސާބުން މިހާތަނަށް އައިއިރު، އެންމެ ހޫނުގަދަވި އަހަރަކަށް 2023 ވެފާވާ ކަމަށް. އަދި މީ އާދަޔާ ޚިލާފަށް ކަންބޮޑުވާ ކަމެއްކަން. މި މައުލޫއަކީ ބޮޑު މައުލޫއަކަށް ވެފާ، މި މައުލޫގެ މުހިއްމުކަން ރާއްޖެއަށް އޮތް މިންވަރުގެ ބޮޑުކަމުން މީ އަދިވެސް ދައްކަން އޮތް ވާހަކަ ގިނަ ބޮޑު މައުލޫއެއްކަން ފާހަގަކުރަން. ނަމަވެސް، މިއަދު މި ދެކެވުނު ވާހަކައިން ދުނިޔެ ހޫނުވުމާ ރާއްޖެއާ ބެހެވޭ މިންވަރު ކުޑަ ގޮތަކަށް ނަމަވެސް ސާފުކޮށްދެވިއްޖެ ކަމަށް ހީކުރަން. އަހަރެން ދެކޭ ގޮތުގަ ދުނިޔޭގެ ފެންވަރުގަ ސަމާލުވާންޖެހޭ ކަންކަން ހިނގާ ކަމުގެ ޔަގީންކަން ސައިންސްވެރިންނަށް ގަބޫލުކުރެވި، އޭގެ ވާހަކަތަކާ ގުޅޭ ވަރަށް ސީރިއަސް ކަންބޮޑުވުންތަކެއް ފާޅުކުރުމަކީ އެކަމަށް އެހެން މީހުން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭންޖެހޭ ކަމެއް. ދިވެހި މި ވެށީގެ އިތުރު ވާހަކަތަކާ ޚިޔާލުތަކާއެކު ބައްދަލުވުމުގެ އުއްމީދުގަ ބާއްޖަވެރި، އަމާން އަދި ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން.